1. 일찍 일어나기. 2. 스트레칭과 운동하기. 3. 명상이나 깊은 호흡. 4. 따뜻한 물 2잔 마시기. 5. 건강한 아침 식사. 6. 하루 계획 세우기. 7. 감사일기 쓰기. 8. 독서나 온라인 강의 같은 자기계발 시간. 9. 자기 확인 문구 반복하기. 오늘도 할 수 있다. 10. 음악 들으며 집중력 높이기. 이렇게 나만의 아침 루틴을 만들어 목표에 한 걸음 더 가까워질 수 있습니다.